အချုပ်သမအခန်း29စာကျင်ကမှတ်တမ်းစာအုပ်တွင်ရေးရန်အဆင့်တင်းဖြစ်နေသည်စာကျင်ဘဲချိန်လဲဂျူလာကမေးသည်နေ့လည်2 နာရီစာကျင်ဤသွားမလားစာကျင်ကလက်ကိုပြန်ရုပ်လိုက်ပြီးတိကျင်စိတ်ပြင်းပြနေသောဂျူလာ၏မျက်လုံးများကိုစိုက်ကြည့်ပြီးအင်းဟုပြောသည်ဘယ်သူမှဆိုလိုက်ဖို့လို့ရတယ်မဟုတ်လားဘသူဖြစ်ဖြစ်သွားနိုင်တာပေါ့ဒါပေမဲ့လေးစားတဲ့စိတ်ရှိတဲ့လူကောင်းတွေပဲပို့တင်တာပေါ့ဟုတ်တယ်နော်တင်လီရဲ့သီးခံနိုင်မှုနဲ့သဘောထားကြီးချင်းစိတ်ရှိခြင်းနဲ့ကျွမ်းကျင်မှုတွေသာမရှိခဲ့ရင်ကျွန်တော်တို့ရဲ့ဘဝတွေအထူးသဖြင့်ကျွန်တော်ဘဝတံပိုးတက်လာမှာမဟုတ်ဘူးခင်ဗျားကတော့သူ့ရဲ့ခံစားမှုတွေနဲ့သူ့အမိအပေါ်မှာပါရိုးသားခြင်းမရှိခဲ့တော့ဘယ်မှာစာနာစိတ်ရှိပါမလဲဒါဟာမကောင်းဆိုးဝါးစိတ်တတ်ပဲမဟုတ်လားအော်ဟုတ်ဆိုပြီးပရက်တိုဆိုင်သူသွားဟယ်လိုမျူရီယယ်မော်နင်းဗျူလာအေဂန်ဘက်သို့မေးဆက်ပြပြီသူရောက်နေပြီလားနင်သွားကြည့်ခြင်းလို့လားရှင်အာသုဘပို့မှာလားမျူရီယယ်ကအင်းအဲဖြစ်နေ၍စာချင်းကပြောတယ်မာတာကကျမတို့အကျိုးပြုခဲ့ပေမဲ့ကျမတို့ကစိတ်ကောင်းကောင်းမထားပဲလေးစားသတ်မှုမပြုရင်မယူသားတာပဲတဲ့ကျမတို့ကမကောင်းဆိုးဝါးစိတ်ဓာတ်ရှိသူတွေတဲ့ငါမှဒီလိုစိတ်မျိုးမရှိဘူးအယ်ဗင်ထွက်လာတဲ့ဖြင့်မျူရီယယ်ကဗျူလာပြောသည့်အတိုင်းပြန်ပြောပြလိုက်သည်ငါတို့ထုံးစံတော့အသုဘကားနဲ့လိုက်ပို့သူတွေသွားပြီးရင်တကားကိုစောင့်ပေးရမှာလေတယောက်ယောက်တို့ကြံခဲ့မှာပါဟုပြောသည်လူဝစ်ဝင်လာပြီကျမတို့အာသုဘပို့တင်တယ်မဟုတ်လားဘာကြောင့်လဲနေရတင်လေရဲ့မိတ်ဆွေလားဒါမှမဟုတ်စာကျင်ပြောသလိုမကောင်းဆိုးဝါးထင်ခံရမှာမို့လားမျူရီယာကမေးသည်ကျမအင်ဂျီကိုပြင်ပေးတယ်လေတွေ့လားတွားရင်လည်းမယူသားလို့ထင်ကြမှာပဲအင်းလေးဟုပြောပြီးလူဝစ်ခေါင်းကုတ်သည်စာကျင်နဲ့တင်နေကြမှာတခုခုရှိနေလားပဲဆက်ပြောသည်ဘာအဓိပ္ပာယ်လဲမျူရီယယ်ကမေးသည်ကြိုက်နေကြတာပေါ့ထင်သားပဲဗျူလာပြောသည်အံ့ဩစရာမရှိပါဘူးမျူရီယယ်ပြောသည်အာဘင်ကသူတို့ကိုမျက်လုံးလှန်ကြည့်ပြီးအခန်းထဲသို့ဝင်သွားသည်စာကျင်ကတင်လီကိုလာခေါ်တော့ခါတင်လီဝစ်စင်ချသည်ကအမဲရောင်သုံးမွေးတယ်ဒူအထီရှိသောခေါဝန်လေပင်အထီခြုံတယ်တို့ကိုကတ်ချုပ်ထားသည်စတော်ကင်ခြေအိတ်ရှိအမဲရောင်ရှူးပနတ်အမဲရောင်တွင်ဖနှောင်းဘက်မှနှင်းစီပွင့်ကလေးတစ်ပွင့်ကတ်ချုပ်ထားသည်မော်လီကသဘောတွေ့မှာမဟုတ်ဘူးသူမျက်နှာမူရာမြင်အောင်ကြည့်လိုက်လေဟုပြုံးပြီးပြောသည်စာချင်းဝတ်စုံကမိုးရေထဲမှာပျက်စီးသွားလိမ့်မယ်ငါနောက်တစ်စုံကိုဘသာကိုချုပ်နိုင်ပါတယ်အခုလည်းအပြာရောင်ချုပ်တယ်နဲ့ချီးရီကားထဲမှာပါလာတယ်တင်လီကမျက်မှောင်ကုတ်ပြီကျွန်မဂိူးမဆိုင်ဘူးသူတို့ဘာပြောမလဲဘလို့မြင်မလဲဆိုတာဒီဂိူးဆိုင်ဆရာမလို့တော့ကျွန်မဘလို့ဝစ်စားတယ်လဲဆိုတာသူတို့သိကြတာကြာပြီပဲကျွန်မဒီအလောက်ကအနားယူတော့မယ်လေစာချင်ကသူ့လက်ကိုကမ်းပေးလိုက်သည်မိုးကသူတို့မလာနိုင်အောင်ဓာပြီးမှပါတင်လီကပြောပြီးသူတို့နှစ်ယောက်ရဲကားနဲ့ထွက်သွားကြသည်ရေဂျီနယ်ကမော်လီကိုသူ့နားနေရမည့်နေရာသို့ပရက်အီဗန်ကားနဲ့မောင်းပို့သည်မိုးတန်ချောင်းစာကျင်ကအတန်ကိုမြင့်ပြီးပြောသည်မော်လီဒန်နစ်ကကလေးကိုရင်မာပိုက်ပြီးဘဝအသစ်ထူထောင်ဖို့ရောက်လာခဲ့တယ်သူ့ရဲ့ဒုက္ခတွေကိုခြံထားနိုင်ခဲ့ဖို့မျှော်လင့်ခဲ့တယ်ဒါပေမဲ့ဒုက္ခနဲ့အတူရှောက်လန်းခဲ့ရှာတာကွယ်လွန်တဲ့အထိပဲသူဟာမျက်လုံးတောက်ထောက်ပြီးကြည်နေတဲ့သူတွေရဲ့အနိုင်ကျင့်ခံရမှုတွေကြောင့်တတ်နိုင်သလောက်ကင်းကင်းနေခဲ့တယ်သူမမမာတော်ရှိနေတာကိုသိသွားတော့သူ့နှလုံးသားအေးချမ်းသွားပါလိမ့်မယ်ဒီထက်ကောင်းတဲ့ဘဝမေတ္တာနဲ့လက်ခံပေးမှုတွေရရှိတဲ့ဘဝကိုရောက်ပါစီကြောင်းကျွန်တော်တို့နှုတ်ဆက်ပြီးဆုတောင်းလိုက်ကြရအောင်အုတ်ချုပ်ရည်မှု even betimin ကကောင်းစီကိုစားပန်းခွေတစ်ခွေပို့ပေးသည်
เรจิเน่เนี่ยตู้ลูกมียากาโมลีอีอะคาวโกตรินเต้ตู้ฉะไปจาดิหมูบ่าวตุยกาอะคาวบ่อตู้ตะเผี่ยวๆจาหนิดิเจนลีกาเมจีเดชิตู้มีเกนเลเลี่ยวหยาตู้ฉะไปไลดิเรจิเน่กาอะคาวอีจันโบเนี่ยเอลเวนอีกางากาซียิงโกซาจินแทนตู้ลาไปดิ ซาเจงาเจนลีเล่มาเป่าจูโกยูบียีจีเร่จวนเดตุเทปิดิเจนลีกาทีโมบีชาดิตุโรอีพเนจวยมาช่อนวยเปกงดิโมกาจวามเยจวานีรอดิยาเบจวนบิวลาจางกงบอตุติติเจลลาโตคาตุโรเนียวกาเตเชนวยโซนีจาดิ เจนลีกาเขาเห็นจีวิชาตัวซาเจนฟาร์เรโกมีบีแต่เช่นโซนี่ดีมีบุเรมาสเวบอรินเป็นเล่นเลื่อมยาเอาเวมยาจับองเอลเบมยาเนี่ยไบเบิลสาวโกพูดยัดตาจุยาดีกูรีโกเจนบีแต่เช่นโซนี่จ้าเซนเจนลีกามาโซเน่มาโซเน่ดีแต่เช่นตัวอับยัดได้ไหมซาเจงาน่าจะเป่าสูบยันดีเจนลีกามาหอบผู้หูตาดีน่าจะเป่ากูเลย โน้หูออกยันดีเจนลี่งายาบีดีแต่เช่นไรงาเต้โอตัวเรียกค่ะใส่กูไม่ยินนายโน้บ้าฮอบีถ้าส่วนมีใจเลยไหมตู้รถแต่งใจสู้จ้าเปลี่ยนดีจะว่าเราอยากเลี้ยงจอบีดูใจมามโหบุมูยิ้มมามโหเบะพี่อาเซนเซนนี่เบะฮุเจนลี่จ้าดีถ้าเจ้าเลยตู้บัวมาดูข้าอยากจ้าจ้าแม่เนี่ยเข้าใจ เจนลีกาตู้เขางานแล้วพี่เอกยาสกุลชอบไปเลี้ยดตัวลุ่มเป็นไรดีซาเจงาเชมเป็นกงเงียบดีเต้าจ้าเปลี่ยนดีตัวบีแต่เชมโซโร่เลี้ยงอาบีดีเอ็กเฮนเดตัวเวนตัวบีเดสซี่ก็มันน่าจะน่ะมีโบเทตัวเตเตลาดีผิวลากาเปลี่ยนบ้ามาหน้าสูงไหลบีอ่ะมองเทเรื่องวันนี้ดีเจนลีแรนดาตัวชั่วลาบี เองกันเนี่ยแต่ช่วยบีอ่ะมองเทตุเดสซี่ก็พี่เป้าไล่ดีอ่ะเทตุเจนลี่เปลี่ยนวันตัวเสียไม่ใช่ไม่ใช่อาหูดอแต่เนี่ยเป็นลมบัตรทวีบุกเนี่ยมีแต่จะคู่จ้าลายดีจับยาริโกยูลาบีแรนจ้าจันโบตุเจนบีอ่ะมองดูเทตุแต่ช่วยบีแต่ช่วยพี่เป้าในรอดี เดี๋ยวเสร็จเปลี่ยนกับผิวลากูล้างแม่ตัวค่ะตู้เนี่ยผู้ชายตัวดีนักเขาอยู่จูตัวดีอุกางหัวเนี่ยที่ตัวดีตู้ดีเซนจัววานิเชนซิโอใจมีอากูจะมีวิปเปียนตัวดีตู้เจนยากาตู้มีอาเซนชวนเนี่ยบีเนี่ยน่าจะเจมาอันยูอเมย์ยามยาพิลาดีจะในลานี้มันเนี่ยมาซาเจงาเยี่ยชูบียงแกเนรินผิวลากูสาวดี อิงกาเนี่ยมาเลยกูนายคุยที่ยามลายวิตู่เองดูไล่ตัวดีถ้าเขาตัวเลยมาชูเด็กเช่นมีบูดกางกูพูดเป็นวันตัวไล่ดีชัดเจนน้าสาวตัวบีเช้าสู้รอดีการีตู่เปลี่ยนปีตัวบีอยู่กันเลยสีเป็นงูอยู่บีแล้วกันบัวมาส่วนไล่ดีเพราะฉะนั้นนักกางกูและกันบัวเนี่ยเป๋บีมีบูดเดียวตัวเปลี่ยนวันดี ผิวลากูส่งไปในตอนนั้นตัวบัวเข้ามาเอาเหยื่อตาจุยาดีผิวหล่ออาตาอ้าวบีคอดีชลูชลูหูตัวอาตาลิชวลาบีแล้วจะเพิ่มเมียวปีาดีนั่นตัวบัวกูสวยอยู่ไรยะแล้วตัวบีคงไล่เด็กเพี้ยแล้วเทมาเจมบอดูลุจ้าตัวดีตู้มีลมยางาผู้ยาวนี่บี ถ้าจะกวยอ่ะนักคู่กันนิยมอย่างเช่นนี้ดีไม่น่าจะเจริญอ่ะเป้าเช่นนี้ดีเสียตัวนักช่างมือสีดอกเด็กเพียงห้าล้านเช่นนี้ดีซาเจงาตัวก้าวเดินไปวิ่งเร็วมาเสียเวนสีตัวขอดอ่ะดีเสียมาเสียเวงก็มองมัวมัวมีอ่ะดีจะมาชอเล่เลยภาษาโกอาอยู่ห้าปีเดียวดีชอเล่เลยเหรอ เสียเวงอ่ะยันมูนีรับเช่นเมหูดอจีเนซาเจงโอเล่จีไรดี
Nhất lâu ấy chỉ đoán được thế nào đấy. Phụ biểu bị mẹ bông mà thu cú xì đồ, chỉ bị lại đó sao cũng bị lại đi. Nó khó yêu chú nít ấy, bà mà lâu lâu mới ra đâu. Phụ là ở chỗ ấy, màu chỉ trả đoán đi. Sao chẳng gặp phụ là có mẹ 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 trả bế đi, lẹ bế mà lẹ xì bà hoa chỉ bế đi. Let her in Jane to go to cool her baby. To now, Melbourne do dwami yatabo do den be like thee. To which her do sweater knock your ma saga be like thee. Pula hurry din. To sit. Tangada yetana. Fo. Go. A weebio. To now, din lisi dwadi. ยันนี่สาวเฉยมาเสียงยาวพอเจมยาชูท่าต่อรู้กิโนอาญาอินเตตมาวิสุนเนกาบอมาเสียงลายาแต่ละละเจ้าป่านี่ดีเจนิกาตัววิญญาณเปลี่ยนไปเสียงกาช่วยยาวจูมยาเทปิกเกดียาคู่ตัวกาเสียงยาวเจ้ากลิมยาหน้าเดชเอากระทาดีตัวกาเป็นจงนุยหินดินหิวขึ้นดุยเนสีเบวินเป็นดุยจามาเจนิจาดี มัวอยู่อาชาอยู่เลิกกันเสียงบีเอ็มยานี่ดีมอลลี่อาไม่ได้ไปไล่จับปอนอ๋อผิวหลังจางจ้าไปวิล่ะเฮ้ยอากงเปียวเปียวเปล่าอาซาอาส่งเปียวเปียดีตัวเราเลี้ยจ้าเลยเปียวอะไรจีฮาร์ยีเกตต์จ้าอีตัวลงเนี่ยที่กันมีตัวลูกไปเป็นว่าพี่จ้าเลยมอลลี่อาตัวบ้าไปเดียร์ยาไป ตัวก้ามูก้าวเก็บพอตัวมอจีบีเปลี่ยนไล่ดีทุนี่เลยก็แนนซี่ดีมิสเตอร์เอลแมนเนกูเปลี่ยนผู้ใหญ่ยาวลายดีน้าพี่แกเนี่ยเรื่องมันเล่าไหนไหมยันนี่ดีกูช่วยยาดีตัวอูก้าวฮีโร่เรามาไงใส่เพื่อนนี่ดี ปกครองด้วยการเส้นบ่มาเจนี่ดีแนนซี่ก็พิพิสเวทเข้าขาสีตัวจงบูดีจะกล่าวว่ามาอัตตาลีแล้วบอกอยากเอาจงไปไล่ดีตัวก็เปล่าฟังกูเขาเล่าใจบีแล้วกูกูตัวดีแนนซี่ก็มีเรื่องไปยี่เกิดจะจ้าวไปบีเสียจะกล่าวว่ากูต้องแค่ดีมิสเตอร์เอลแมนเนก้าตัวสันนิษฐานตัวมีอย่างยาวลายดี ตัวนี้ยังอ้างมาไอ้เปล่านี่ดิตัวจะเล่นเล่นนี่จอดตัวบีเสียเนี่ยเอาดูโชว์เปล่าตัวเส้นเจริญตัวเสวยยาวตัวดิแนนซี่ก็มิสซิสเอโกจีไลแล้วมาจะชอบจีไลลงนี่ดิใส่เนื้อตัวช่างจีดิโชว์น่าแรงกว่าพี่กูเปียตัวบีมิสซิสเอน่ามาเองเดี๋ยวตัวเปียเว้นตัวตัวจ้าลีจูบีนูลาดิ พยายามเก็บจ้าบ่าวแนนซี่ออดังกูจ้าไล่ดีมิสเตอร์เอลแมนเนก้าเสียงลมบีเช้าเนื้อดูจ้าตัวดีซาจิงก้ามิสเตอร์เอลแมนเน่น้าพี่กุลละมาเช้าเนื้อที่จ้าตัวยาเชียมยาหน้าตัวไล่จีดีตัวก้าเช้าหน้าผู้มาเย็บบีเสียงมังสวาพิษเสียงเนี่ยยาเยี่ยมยาเนี่ยเชียมยาเว็บยานี่ดีกูจีดีอุทกูชอบบีเต็มบ่ตัวเต็มดี อวิสามยาโกชอบไปเตะช้าๆเข้าดีแล้วเวทมามยาเวทอันนี้ยาวเปียงเปียงพามีจูเบจันตัวค่ะชาวเนตุเซนตัวดีตัวก้าวงาชาวเลมาเอาใส่บินเนี่ยนี่ดีปะคงมาสวยมาลายวิเขางาปาลาดีตัวเลบิมาจีมอริกันนี่บีนารีมากันนั้นติดเลยเรื่อยเนี่ยดีมอริกาตัวนักแข่งนี่มาจ่วยลองจานี่ดี เจนิกาตัวมีเกี่ยงอีช่วงนี้เจนิโดมีบุญนามาเจนิบีผิวลานี่มิสเตอร์เอลแมนจะจู่อีมาโจทย์จะทราบเช่นมุมยาโกอตีสิสินซาจิมิดีไม่เปล่าตัวเลยแต่ขาดเลยใจมันจะย้อนอะไรพิลาได้ใจเนาะหูจะยาวเทปโยไลตี
Jin li da gong tay to miyao ken jatu yue etan gu jaya di. Tan ga da, lu mu yi etan ma gomati wien miu da mi miya gu jatu yue ga da ta di. Tu ro go kong bia lai, o bia lai, tang ban nui pian bia lai, ama go tang bia lai lo ni di. သူတို့ကဂျင်လီလက်ရများကိုဝစ်စင်ထားကြပြီးကြောက်ရွံ့နေကြသည်ရန်ဒါစီတို့တက်လာပြီးစက်တူရွေးကိုရှူးဟုမောင်းလိုက်သည်သူကရက်သွားပြီးဂျင်လီဘက်သို့လှည့်ကြည့်သည်ပြီးလျှင်နှုတ်သီးကိုပိတ်လိုက်သည်သူကဂိတ်တိုင်စီတို့ဘဲသွားသွားပြီးတိုင်ထိတ်တို့တက်သွားသည်ကျူးကျော်လာသူများကိုတစ်ချက်လှည့်ပြီးရန်တွေးလိုက်သည် Trudy ကဂျင်လီပန်းချံလာလိုက်တာနော်ချံလှုပ်လေလှုပ်အင်ဂျီလေချုံနိုင်သေးတာပဲနော်အားလုံးပြုံးနေကြသည်သိမ်မွေးတဲ့ပန်းချံပဲရှားပါးတဲ့ပင်တွေလည်းတွေ့ရတယ်ဂျင်လီဘာမှမပြောပါငါတို့ပြဆက်ကမလို့ထရူဒီကစပြီးပြောသည်မက်ဘက်ပြဆက်ကကြမလို့ရှေ့စ်ပီးယားရဲ့ပြဆက်လေးကိုပဲရက်ွက်ကတော့အက်စထရီကာ named designer နဲ့ HMS Pinafore. Alice Babyodi. Papa Babyan Sadriba. Shudiga de Tainzi Ludo Lidan Pinbyodi. Narua Macbeth Gama Mumi on Whistle Ni Ame. Tiniga de Yachim Yanario Lajibi. Takela Macbeth La. Thrua Pyongbi Gangi Jadi. Hode. Elizabeth ga Shakespeare byaset te ma wisong ni pya tha daw sa auk ko mya pya bi. Nga lo lo chin ne poun ni par de. Tin li ga pya ba au hu byo bi hlan yu lai di. A myo tha re yi poun tong tong wi yong mya ga kha ma kha si chou re pat tha bi let shi pop pwa re ne a phat ko la mya ko twi ya di. A myo tami mya ga jet ni aw chout tha daw yin kan a hai mya hnen twi ya di. ထရူဒီကသူကြိုက်သည့်ပုံများကိုပြသည်အမျိုးသားများကအထက်အထက်များနှင့်စကတ်များ၊ဂိုက်ပေါင်းများစွာပါသောစားများကလက်မောင်းများစီမှတွဲလောင်းကြနေသည်လက်အနာခေါက်များမှာများပြားလှသောစားတွန့်များအလိပ်များထည့်ထားသည်စတော့ကင်များခြေထောက်တွင်ဝတ်ထားပြီးခြေသလုံးထိသာရောက်သောဘောင်းမီများကအောက်ပိုင်းမှခေါင်းလောင်းပုံတံတန်းချုပ်ထားသည်အနာတွန့်များပါသေးသည် ခွာမြင့်ဖက်နှက်များကိုပိုးဖဲပါပြားများနှင့်ချီနှောင်ထားသည်အမျိုးသမီးများကသုံးဆင့်စကတ်တွင်စာတွက်များကိုနောက်ဖက်တင်ပါအခုအခန့်များတွင်တက်ဆင်ထားသည်သူမွေးလက်အိတ်များနှင့်ဂျက်ကက်များကရှုပ်ထွေးနေကစာတွက်များတက်ထားပြီးလှန်ချထားသောကော်လာများပါရှိသည်ဒါဟာဘာရုခ်ပဲစက်ခွန်နေရာစုပုံနေလေ တင်လီကပြောတော့ခါအဲလစ်ဘက်ကဟုတ်တယ်လေရှေ့စ်ပီးယားခေတ်ပေါ်ဟုဆိုသည်မျူရီယာကနင်မကြဘူးလားဟုအန်အော်ဟန်ဖြင့်ပြောသည်သူကြဘူးမဲ့မတင်ဘူးကျမကြဘူးလားတပတ်ပဲရှိသေးတယ်မိုနာကဝင်ပြောသည်တင်လီကမျက်ခုံးကိုပင့်ကြည့်ပြီးရှေ့စ်ပီးယားပြဆက်ထဲမှတပုတ်ကိုရွတ်ပြလိုက်သည်အားလုံးတယောက်နဲ့တယောက်ကြည့်ပြီးကြောင်သွားကြသည် တင်လီကမျက်ခုံးချီလိုက်ပြီးအပိုင်းလေးအခန်းတစ်ဆုံးမတုံးရောက်အိုးကြီးနဲ့ဆေးကြိုနေကြတာလေဟုတ်တယ်မဟုတ်လားအမျိုးသမီးများကြောင်နေပြီငါတို့တိတ်ချာချာမဖတ်ရသေးဘူးဟုမျူရီယာကပြောတော့ကထရူဒီကငါရွေးထားတဲ့ဝတ်စုံကိုကောင်းတယ်မဟုတ်လားတင်လီကသူ့ကိုတက်တယ်ကြည့်ပြီးအတိအကျကိုထိရောက်ပါလိမ့်မယ်အဲလစ်ဘက်က မင်းလုံနိုင်မယ်မဟုတ်လားလုံနိုင်ပါတယ်ဒါပေမဲ့ဘယ်တော့လောက်စနိုင်တယ်လဲအဲလစ်ဘက်ကဖြတ်ပြောသည်တင်လီကပုံနေကြည့်ပြီးစဉ်းစားနေပြီးပြုံးလိုက်သည်ရှင်တို့ရဲ့ပြဆက်ကိုပန့်ပိုးတဲ့အနေနဲ့ကျွန်မဒီဝတ်စုံတွေကိုချုပ်ပေးရမှာဝမ်းမြောက်ပါတယ်ဒါပေမဲ့ချုပ်ခပေးမှလက်ခံပါမယ်စာအုပ်ကိုပိတ်ပြီးရှင်မှာကတ်လိုက်သည် လုံခဲ့တဲ့12လကျော်ကဘေးဖို့ကြံနေတဲ့အကျွေးတွေလည်းရှိသေးတယ်နော်။နောက်အစည်းအဝေးကျရင်တင်ပြလိုက်မယ်။ဘန်ဒါရေးမှုကအားမရဘွယ်လေးတန်နှင့်ပြောသည်။
ถ้าส่วนใหญ่พี่บอกเอลิสเบธก็เปรียบเทียบสูสูต่างกันมากเสียงแห่งเบียดดีช่วยเจนี่คุณลุงแอนจะเสียงวิ่งยาบีมาจะมาเล่าสามานะที่ลูกมาไม่เห็นนะจะมาเอาโชคชะเช่นลาบีเร่วิ่งแรปเน่เอ็ดกาก็วิ่งส่งนิวและขันลายมาเป็น เอลิสเบนชูรีดูการมิวเรียกูจีไลดีตัวก็เลยเปลี่ยนจีบีตัวก็อารมณ์เชื่อมามอบูอเมย์ตัวชูรีก็ขอบีตัวมีเงินอบอบีอ่ะเพื่อเปลี่ยนไปมาพี่เมย์เอเบงาตัวเดมินเนตัวมีตาสูงกว่าจุ้ยเป้เจมายาสันทัดีซาดากาลเวบีจุ้ยไม่ยาโรบาตัวรู้มาสับยาเป็นใจเสียมชีโรบามิวเรียก็เล็บไปบี เอเบนอบตัวมาจุ้ยมันเสียจับบุตรชั่วโซเซนเนลาชิตัวบีจะมารู้อะไรได้ว่าเด็กตาลงจุ้ยมันทำไหนบ้างมาม่าสาวพี่อบีเอลิสเบกุสิงสิงว่าว่าจีดีเอลิสเบนชูดีดูการเตรียมเนี่ยเตรียมสุดสวยต่ออเมริกาเนี่ยจีจัดดีที่เราส่งเลยวิลเลียมก็ชอบเสียเตรียมบุญนับจนได้สาวมาบ่หูเอลิสเบกับพี่อบี ชูดีก็เปลี่ยนตัวค่ะอารมณ์ก็จะบอกดูจ้าบีเกี่ยวว่าสิ่งตัวเส้นตัวจ้าดีมีอุตมิมียาเยี่ยงเยี่ยงเส้นตัวจ้าดีก็จีบีเจนลีเปลี่ยนไล่ดีเจนลีก็เอาจากนี้สอจีท้าบีเช่นเดียวตัวเส้นยาเวสาเลดีชูน้าเปลี่ยนเตจชัดเจียเป็นเจ้าหนุ่มมาเป็นใครหนุ่มก็ไล่พี่ดีไอเดียตัวค่ะเป็นหนุ่มก็พี่บี ไปอู่เดือดเรื่องล่าเสียงดีเจนตัวอยู่แต่เนื้อจะดีกว่าขัดเจนเจนเสียงบีเย็นวิสุนีตัวอู่เดือดตัวพิเศษดีมีปู่จะคุยเราอังวยเรียนพี่เนี่ยบีมวยตัวอันนั้นจะมีอยู่ที่ไหนดีทุบไปไอ้ยี่ไอ้ตัวตัวขาเปลี่ยนได้ตัวเท่ดีทุนยากาเจนลีไอ้จะลองเลยบีเอาเช่าเยี่ยมอยู่กันสิตัวเส้นตัวดี เอชเอาแต่มาอาการนั้นสักอาการนั้นเสียชีวิตในยาจ่าตัวก็อีเวนก็เสียใจจ้าเสียงบีก็ยากเกี่ยบเช่นนี้ดีไอเทมูรูเช่นนี้ตัวสันนิโอเสียใจดีทุนาเลี้ยงบีอุนาอปออาตาเงี้ยเงี้ยเพียงเสกูจีดีตัวเสียมันแต่ตาเสียทงเจนในมือก็เชื่อใจเนี่ย ยาจ้าเองก็รู้เรื่องพี่ปอนี่ดีไม่ใช่ยังบีตัวอีเลี้ยงเองก็งงจีงาเสพปุ่นี่รับใช้มาบ้าหูพี่อบีเป็นสิ่งยาวเท่นี่ดีเนี่ยมีใจมาเอาไว้เอโกการ์ดตัวเปิดตัวบีปองโชกเวชูเนี่ยเว้นไล่ดีไอ้นี่จะหน่วยอีเบรมบ้ามาแค่สิ่งยาเปลี่ยนบีไปตัวดี ตัวก็อุณาก็ด้วยเช่นสอนเนี่ยแม่บ่งตัวมาทั้งตัวดีเจลี่ยังไปเช่ามาแล้วลูกเสียชีพเช่นนี้ตัวเลยตัวสั่นเลยยันนี่ดีมาริโกลด์ก็พูดไล่ดีเนี่ยชัดเจียเป็นสิ่งกันไปไล่ดีมาริโกลด์ก็ยังไปกับพี่วิไม่บาลูเจนลูเลย จะมาเป็นหนุ่ยอยู่ลาเร่หูเปียวไปเองได้ตัววันดีมาริโก้หน้าเชื่อวิทุกท่าจะบ้าละที่เป็นอะไรแค่จะเป็นอาเปียบุรีอยู่จ้าไปเลยนี่สิเป็นอาลูเป็นเดียกคู่กันอยู่เล็กกว่าไปเลยตัวมีจุยอาที่สี่นายเนี่ยจะมีอยู่ป่ะเอ๋ปู่กันอยู่ที่ไรด้านเนี่ยลูกไม่ยาเราไปชงชัยตัวสิเลยมาริโก้อ่ะนี่เป็นหน้าเด็กชกเฮ็ดเนี่ยเจนี่ก็เอ๋กันเนี่ยมาเว้นชัยดี มาริโกะก็ตุ้มยันหน้าตัวเองกูเลยลาโรดีก็มาเลียตาเย็นนุ่นนุ่นเลยเนี่ยลาตาเบ้อีเบนเย่ตาเย็นเนี่ยมอริเย่ทูเทเรสเป็นเนี่ยนักแข่งเปียบีเมื่อไม่ดูสิมก็มาถ้าเราไม่หงายมาจริงยาสุดี
Mario mnya long biu la di. Iban ngah bangui bo ge li. Tu lo nai nari ati mua li ba. Cuma bang usha biam la. Mario ga bang ni usui ubi mnya nani wei wei tai. Mi bo de tu amian bi dua di. Wen mo de chua ko so bo tu cha dua di. Min ba lu jin lu le. Cha bi mi bian di. Pama mo ba u le de de ba be. ที่ว่าดีจะบอกว่าอยู่ที่บิลลี่ลานี่ดิมารีก็เปลี่ยนยาลาบิเนี่ยเช่นสายทายดิน้าสวีสวาบเช่นนี่เลยนี่ชุดตัวเราไม่มีนี่เลยเป็นมาอินที่จะติงแก่เลยนี่อะไรมีอะไรเป็นนี่อะไรอะคุณที่อยู่ปารีสกับยันลาละยังสเปนมานี่เลยเอริจิงาเมลเบิร์นว่าเธอจะเสียงมา เจ้าหนี้เราอาจจะติดหนี้จะเคลียร์แต่ก่อนเนี่ยจะไม่เบาจะมาเอาเช่าบ้านเนี่ยดูว่าเอาน่ะไปดูเลยไม่เอพีละเสียเหลือช้าลาดีจะมาเปลี่ยนเสื้อมาบ้างงาสตีว่าอย่าเปลี่ยนยาอีกจวงวีจวงมีมีสูตรอะไรอะคุณไม่ชอบตัวกะลี่นี่ตัวสวยจังมากเจดีเปลี่ยนชุดตัวดีแล้วแต่เนี่ยงวีติไม่ยาวเลย จะมาขี่ถั่วไปเป็นยาอย่างอยู่แก่เลยอินเลยนี่ชอบทำยาไม่จริงนั่นแต่ดูจะยังมาไม่ใช่อุณาลมหัวบุพยาบีใช่แล้วเห็นเพียงเป็นสักกว่าเบบีอันนี้สักกว่าเป็นไม่พอเนาะไม่พอเปล่าอู้ยาเสพยาไม่มาไว้ผู้อินจิตจะชอบไปยังล่ะเอาแต่เอาสเปเชียลชอบไปบ้างอารมณ์เธอตายไว้ส่งบ่จะไปยังไงล่ะ มาริโก้เล็บเย็บแผ่นนี้ทั่วลาดีงาพี่เจ้าหน้าสีเดย์นี่หูเกาหลีจะที่อยู่ตรงนี้แต่พี่จะทำหูต่างหูตีบาร์เลยแต่ไม่มีบรรลุขั้นสามไม่สั่งหูตีเดย์งาตาเล็บเป็นหมวกเล่นจ้าบีตีตัวเลยเขาเนี่ยจะเทจ้าตัวอะไรมาริโก้จะบอกนี่ทุกอย่างดีสตีว่าต้องเปิดตาอยู่ มาริโก้มีบ้านยามกวยลงเก่งอาปูเช่นสิ่งมักแค่เก่งอาเอ็นจีปูเจ้ามาใหญ่ท้าตัวปูมาเจนลี่ปูเล็บบาดดีดีชัวร์นะไม่เอ็มบีอาเป้ยังกันละแก่เลยแสดงคนน่าท้าจันน่ะล่ะเขาจะงาดีจันเนี่ยก็มาบีมอลี่อาจะอุดีตัวตมี แต่จะจอยอะไรที่เองทำไม่เปลี่ยนตัวเต็มไปอยู่เลยถ้าจะอยู่เฉยๆตลอดจะเล่นจีบีสวยสาวมุกเอาเนื้อหลวงจ้าตัวเลยตัวบ้ามันไม่ใช่บ้าสิเลี้ยงสาวท่าละบ้าตาอีกันใช่เนี่ยมีบารีตัวยงตัวเลยแล้วชาวทรัพย์คนเปลี่ยนใจจ้าเลยตัวสวยสาวมุกเอาเนี่ย แล้วมาเที่ยวมีบารีเอเชกเวทีกายจายาเมอเชนิโอเจ้าตัวเลยที่สุดแล้วงาตีเดอันที่ที่เมื่อสุราจะมาตีนี่เองจริงๆก็เปล่าเลยตีอีเพนก็กระเทียมบอลยังเป็นแหล่งบีสาวงูเมซี่อธิชงท้าดี ตู้เชียนสาวนี่เอามาอุณาเมียนานี่นี่เนี่ยช่วยเปลี่ยนบีทว่าลาดีอีเวนซีมาสาวโง่เล็บบีเอาไปโง่จีดีอุณาจะคิดแค่ยีดีอีเวนโง่บาร์ดีตู้สาวเปลี่ยนลาดีเวสารีชอบเปลี่ยนบีเยี่ยชูแกเนี่ยตัววินตัวดีตู้สัญญา เรดิโอแกรมบีมาใช้บีตู้มวยทูนี่ดี Hello, Ivan. เมื่อผมมาเสียบีเกล่ะตัวก็อันแม่จะแม่เนี่ยนี่เราเสียบีเกล่ะเลยตัวก็เองด่าอุปมาชายนี่บีอย่าเป็นเลจเองด่าต้องสักกูอ่ะเข้าไล่ไปทางไกลแต่ก็อ่ะป่วนทรวดตัวดีมาริโก้ก็ต้องไม่ชอบมาเปียดแต่ก็ไม่ยันนี่บีเท่ามาจานี่ลูกหลานจีอะงานนี่ลูกมึงก็จะคุกคุปเสียนี่ จะมาอันย้ายนี่มึงก็ไม่ใช่แล้วปะใช่ไหมจะมาอันนี้มึงก็เอาเราแค่อะไร
ใจแม่จริงเลยอาจจะมาเอากูไปแก่เลยบาเบียวเลยแต่เปลี่ยนชาบีเสียงจะต้องโชคไปแก่เราตัวอยู่นี่ละงาอยู่ทางปุ่มตัวไม่อยู่ปุ่มอีเบนตัวเสียงจะมีไปเลยมารีโก้ตัวก็งงจีบอัตันที่เต้นเนี่ยเปลี่ยดีแต่น้าเสียอีเบนน้าเสียเสียงยันนี่เด้บ้าช่างเลยจะมาตีเด้จริงดีกาติดติดจ่อเรื่องคลีมา อีเวนก็ท้าบีมาเจอกันแต่เขาไปไล่ดิมารีโก้ก็แกมบีเปลี่ยนพื้นดิเสียงยองกันเนี่ยยืนนิ่งจู่เรื่อยๆมาเสกแต่เจ้าเสียงยังเสียงจะมาออกมาจะยามาลงไหนนอร่าเอ้าเจ้าเสียงดีเหรอสีแดงเบบี้ชัวร์ตัวดิตัวน้องก็มีบุหรี่ตัวไล่ตัวดิ แต่ฉันเปล่าเล่นในตัวแค่ไหนเรื่องมารีโก้ก็เป็นเป้าอภิญโตงี้จีนี่ดีตัวสตีว่ากูตะเคียนอะไรไม่ยังไม่สวยอ่ะสู้จะน่าก็ฉันจะมีจริงหรือก็ฉันต้องเอาตะเคียนตะเคียนไปปะฉันต้องเอาปูจ้าเลยก็ว่าจะไปจริงจริงเนี่ยนั่นส่วนนี้ได้ก่อนเลยยังไงเนี่ยจะมาเอาตะเคียนเนี่ยมีได้ตัวอะไรยี่ชู้เนี่ยจะมาเอาช่างจีเลยก็มาลีดิโอสก้าเลย ตัวดาก็เว้นชิมลายเสียงอยู่เป็นมามหัวบุเต็งเต็งจงบีเปียดีเนี่ยบาลูมูไม่บีมาเลยจ้าดีอะไรใครลูกก้าวไกลเวทนายาบาลาเนี่ยอยู่นี่อะไรเสียงจะมาเวดีโอคงคุยอยู่เลยเนี่ยเสียงมันแบบมูเสียงสวยนี่เลยเสียงวิญญาณจางกองดีเลยมันกันมาเลยอีสิสิเปียบีดูท่าจ้าไรดี อีเวนงงจีลายาเลี้ยงจะคู่พักคะแนนมีไรดีตู้ปองจ่าเรดูบีบูจางตงจ่าเนี่ยรีพยาไรดีเอาตู้พิวจ่าตัวตัวอันดีแต่ตาบงอีอพงจะคู่เสียงเนี่ยไปตัวตะเกตัวจ่ายดีอีเวนเจ้าบ่ตัวจ่าตัวบีจ่ายยาตัวตัวเสียงเกตัวอ่อนดี มาริโก้ก็ตัวไอ้เนรเรียนรู้เลยนี่ตัวอีเวนพี่ปองโง่จีนี่ดิจะมาเนี่ยบอมยาสว่าใช่พี่สิมูรินเนี่ยนี่แค่อะไรอารมณ์ดีเดี๋ยวน้าเนี่ยจะเอาเนื้อตัวดีจ้าเลยตัวน้าเลยไปจ้าบ้าเลยใครสามสิบรอบจ้าโก้ตัวข้าสิเวพี่ตัวบีแอนสวยเท่ตัวเชดีมาริโก้แกเอาเลยงาตัวเรื่องลมบีตีรอมไหมน้าส่งใช่ไหม เจลิฟงก์ก็สวยเพียงไรดีมาริโก้อีเวนแต่งกงอดีตัวจะเข้าไปบีชัวร์ตัวดีอีเวนวิดนาริคันซายน์จังเกดีจะเข้าละกันตัวมาตัวไหนงาวันเนี้ยบาร์เอมาริโก้จะมาเส้นทางจะไปวันเมื่อไหร่หนอกระเทียมพ่อมาทายบีแผ่นใจในตัวเอซีเอเยรีอาลงเทไลดี เชอรี่เนี่ยยอมไปมวยดีเมื่อสิไม่ไปตาวไรดีถ้าชูเดนสตูเซมิมยาเซ่ลูจิเมโนอิเชนเป็นนาเซมูจ้าเอเซนส์รีจามาเจสูเดนชิบาเอเซ่